မင်္ဂလာပါအခုတခါဖတ်ပြမယ့်စာအုပ်ကတော့ဆီယမမိုးမိုးအင်းရရဲ့ငိမ့်ကိုရှက်ပါဆိုတဲ့ဝတ္ထုပဲဖြစ်ပါတယ်ဒီဝတ္ထုကိုအပိုင်းခွဲပြီးတင်ဆက်သွားမှာဖြစ်ပါတယ်အပိုင်းတင်အနေနဲ့နားဆင်ကြပါအောင်ရှင်လောကစက်ခုံတွင်ကိုယ်တိုင်ပါဝင်ဆင်နွှဲခြင်းမရှိပေပွဲကြီးပြိသက်တယောက်ဖြင့်ဘေးကနေထိုင်ကြည့်ဘူးပါသလားအငိမ့်ပွဲဇက်ပွဲတို့ကိုကြည့်တော့အခါပါဝင်ကပြသူများနှင့်လူရှင်တော်များလူကျမ်းများစသည်တို့ကလူတွေဖြစ်တတ်ပြတ်တတ်သောပျော်ရွှင်ပွင့်ကြေကွဲလန်းစွဖွင့်တနာကျင်နာပွင့်ပြည့်ရည်ပြုပွင့်များကိုတဒံလုံးတရုတ်တူအောင်ကပြကြလေသည်ထို့အခါပွဲကြီးပရိသတ်တို့သည်တောတော်ညံအောင်ရည်ကြဟာကြမျက်ရည်ထွက်အောင်ငိုကြယူကြဒေါသအမျက်ထွက်လိုက်ကြနှင့်ခံစားမှုအမျိုးမျိုးနောက်ကိုလိုက်ပါကြလေကုန်၏သို့သောထိုသူတို့သည်မိမိကိုယ်တိုင်လူဘဝဇက်ခုံတွင်အမျိုးမျိုးအဖုံဖုံပါဝင်ကကြနေကြသည့်အဖြစ်ကိုမူမေ့လျော်၍နေကြလေသည်မိမိတို့ကိုယ်တိုင်အချိုမကျအမိအမှောင်မတည့်သည့်အဖြစ်တွေကိုမေ့ကသူတစ်ပါးကိုရှည်သွန်းတွေ့ကြ၏မိမိတို့ကိုယ်တိုင်ဆင်းရဲဒုက္ခရောက်နေသည့်အဖြစ်ကိုသတိမထားမိပဲသူတစ်ပါးဒုက္ခကိုကြည့်ကဝမ်းနဲ့ပလတ်ဖြစ်နေကြ၏နောက်ဆုံးမိမိကိုယ်တိုင်ကကောက်ကျင့်ရုံမှကသူတစ်ပါးအပေါ်နှိပ်စက်ကလေးပြုမူတတ်သူဖြစ်ပါလျင်လူချမ်းကမင်းသားကိုနှိပ်စက်နေပုံကိုကြည့်ကဒေါသတကြီးဆဲရည်နေသူများပင်ရှိနေသည်တကယ်တော့ထိုသူတွေ၏အဖြစ်သည်သာအလွန်တရာရည်ဝဲကောင်း၍ရှေးနောက်မကြီးသောမုံတီးရွှန်ရှာဘွယ်ကောင်းလှသောအဖြစ်တွေပင်ဖြစ်လေတော့၏ညီသူမဆိုလူဘဝဇက်ခုံတွင်တထောင်တနေရာမှကိုတိုင်ကိုကြပါဝင်ကြရစမြဲဖြစ်ပါသည်လောကကြီးကိုစိတ်နာသည်ပဲဖြစ်စေဟားတိုက်နေသည်ပဲဖြစ်စေအရွက်တိုက်ပြီးဖြစ်လို့ရဖြစ်စေသဘောပိုက်ကနေသည်ပဲဖြစ်စေတနည်းတစ်ပုံတော့ပါဝင်ပတ်သက်နေကြရသည်သာဖြစ်ပေသည်နေရာကောင်းရကစီးစိမ်ဥစ္စာပြေဝချမ်းသာသူသည်လကကံမကောင်းအကြောင်းမလား၍လူဘဝအောင်ဆုံးလွှာတွင်ကြာရောက်နေသူပင်လျင်တော်လကဘဝဇလံဆုံးအောင်တော့အတုံးတော်ခံကြရသည်သာဖြစ်ပေသည်လူတို့ဤမတိနာမလဲမှုမာမာနထောင်လွှားမှုမနာလိုဝင်တုံမှုရက်ဆက်မှုဖိနှိပ်ချုပ်ချယ်မှုစသောကြောက်စရာသဘောထားများချစ်ချင်းတနာချင်းတွေ့တာချင်းကိုကြိုးစွန်ချင်းဖိမကူညီချင်းစသောအရေးလက္ခဏာများသည်အံ့ဩဖွယ်ရာဒွေရောရှက်တင်လျက်ရှိကဖြစ်ပျက်ပြောင်းလဲလျက်ရှိသောလူဘဝကြီးတွင်အဆုံးအစမရှိပါဝင်ကျင်လည်လျက်ရှိနေသည်သို့သောလူတို့သည်ထိုအကြောင်းချင်းရာများကိုစင်ချင်းသုံးသပ်နေရန်ကြာရှည်အချိန်မပေးနိုင်ကြခြင်းမိမိခန္ဓာကိုယ်နှင့်စိတ်အလိုအတိုင်းသာအဆက်မပြတ်လှုပ်ရှားလျက်ရှိကြလေသည်ဤအဖြစ်များကိုတွေ့မြင်ကြသည့်ပြီးစင်ကြင်သုံးသပ်မိသူတယောက်ဒီကလူဘဝတွင်ဘာမျှအတုံးမဝင်သောလူဘိုတယောက်သာဖြစ်ခဲ့လေ၏ကံစီမံရာဟုဆိုကြမည်ဖြစ်တော်လေလူတို့သည်မိမိဘဝ၏ပြောင်းလဲတိုးတက်မှုအတွက်အနည်းနှင့်အများယုံကံချရစမည်ဖြစ်၏သို့သောကံပြစ်ချရာနေရာမှလှုပ်ရှားယုံကံရမှုမရှိပဲလူတို့ဤအမိအမောင်မတည့်လာသောဖြစ်ရပ်များကိုဘေးမှနေ၍အနှစ်20လုံးလုံးထိုင်ကြည့်နေကြရသူတို့ကအမှန်တကယ်ပင်ရှိခဲ့လေသည်ပင်လဲကပီးပင်တို့သည်လီလာတိုင်းရိမ့်ရွယ်လှုပ်ရှား၍နေကြ၏ကြောက်ခဲအဆနာလေးများလွှမ်းနေသောမြေနီလန်းပေါ်မှစကားပန်းဖြူဖြူတို့ပြန့်ကျဲနေကြသည်မိုးတစ်ဖြိုက်နှစ်ဖြိုက်ရွာသားသဖြင့်မျက်ခင်းစိမ့်စိမ့်ပေါ်မှမိုးဆက်မိုးပေါက်ကလေးများမိတွဲနေကြလေသည်မူကောင်းခင်သည်အုတ်ဆိုင်နေရာမှပြန်လဲကြည်လင်စားပြူလာသည်ငိမ့်အိမ်ထဲပြန်ဝင်တော့မလားယင်မတ်ရွှေကငိမ့်ဤကလထိုင်နောက်မိကိုခိုင်းရင်းမေးလေသည်မတ်ရွှေသည်ငိမ့်ဤခုနှစ်ယောက်မြောက်အဖို့တဟဲပင်ဖြစ်တော်သည်ငိမ့်အပတွင်မိသူမြကြာရှည်မနေနိုင်ပါဘီမိသူသည်ကပတ်ဝန်းကျင်နှင့်အဆက်ဖြတ်ကပျော်ရွှင်မှုစိတ်သုံးသောအရာမှကြာကြာနေနိုင်ပါမည်လေလူဆိုသည်ကချမ်းသာသည်ဖြစ်စေဆင်းရဲသည်ဖြစ်စေလွတ်လပ်ပျော်ရွှင်သောနေရာမျိုးတွင်သာနေခြင်းပေလိမ့်မည်ဝင်ခြင်းဝင်တော့လေတော်ကြောင့်မိုးကပြန်ရွာခြင်းရောအောင်မှာမတ်ရွှေသည်ကလထိုင်နောက်မီကိုလက်နှစ်ဖက်ဖြင့်ဆုံကမ်း၍အိမ်ဘက်သို့ဆွဲလှည့်လိုက်သည်အသာအရာမိထားသောငိမ့်ဤခန္ဓာကိုယ်သည်ရုတ်တရက်ရှိသို့ငိုက်ကြသွားလေသည်ငိမ့်သည်လက်နှစ်ဖက်ကိုအာယူ၍ကိုယ်ကိုမတ်ထူလိုက်ရသည်လေးလံလှခြင်းဤတကားယခုရပိုင်းအတွင်းမှာကျမရည်သည်ပုံမှုဆုပ်ယုပ်အားနည်းလျက်ရှိ၏။ရင်ထဲမှာကြက်၍လှိုက်မောသောဝေဒနာသည်ပုံမှုပြင်းထန်လာလေသည်။ဘိန်းတက်ကလထိုင်ကိုပင်ကိုယ်တိုင်တွန်းယူနိုင်ခြင်းမရှိတော့
มาช่วยดีก็เลยทายกูเองไปตัวตัวอยู่ตัวเลยดีเองว่าอยากตัวค่ะพนันชมาดสิเองไปเส้นจันทร์ลายได้สะดวกตัวดีเองไปมาดีอยู่ที่ด้านลูกท้าตัวแล้วได้เองได้ตัววันดีตัวเองเองกันเนี่ยมาไม่มีเนี่ยแต่ไม่มาเจ้าสกับโยนี่แต่ใจอะไรดีตัวยังกิสาส่วนเลยคู่ลูลาบีปุ่มกับบ่าวมาไม่คู่รอดีด้านเดียวตัวก็เส้นไปอีกอย่างลูกบ้า ตัวเราไกลเลยนะตู้สุรอินทรีเลยอะสิเลยไม่เลี้ยงลูกบ้าใส่ชาบากเว้ยแต่ชาลูรีมาลูกกูโก้ตีตีชาจับโยงเลยป่ะแม่ที่ลูกส่งเลยจะมาพยานว่าไหมเนาะโอ้ถ้าจะมาใหม่ตลอดอะจะมาโมเลียงตอนลูกป้าได้ลงยิงลีรีสานานี่มามาบุบบ้าปูสวยเกเรมามาก็ตาผิวรอที่เส้นลีรีเนี่ยไล่เดลีสูบีตรียานานี่อุกเว้ยแล้วก็เล่าอะไรวิเศษจังลูกบ้ามามาเอ น่าทำอยู่หรือเล่ามาแล้วเนาะกิสามชีบ่าวมามาเอเอมามาดูดาลูกก็เลยอยากเอาชีสุมามีบ่าวมามาเอที่เราพยายามไม่ตุเรียมเข้าบ่าวกูเอเก๋ก็ไม่เนาะมามาก้าวบ่าวกูเอมีการอ๋อเอเดนเนสกับพยองเนี่ยที่ดูเป็นเงี้ยตาตาพยองใจเลยชีบ่าวดิเอ็งดามยานเฮโซเลียมูมีแต่ดีเพราะว่าตัวเนี่ยมันจะเป็นดิพี่เวเนจารอเลย มิมิแต่ดีนุ่นยันตัวแต่เปลี่ยนดีแต่เลยแต่ไหนดีมิมิบาบีเอ๋แกมาท่าลาตัวเอเดมิมาดีข้าสิโกลลาตัวค่ะปีเด็กกับมาเวลาตัวยิงกูมีตัวเลยดีตัวดีเนี่ยอีมีนะเนี่ยอีขนาดกูเนี่ยอีชีดามยานเนี่ยเนี่ยอีเนี่ยท่าอารมณ์กูชงจีไลบีมาเนี่ยกูจะน่าตนาหันเพียงเพียงยืนเอาเสรีดีนี่กำลังกะลี ยังก็มาจงเล่าจอบีพี่ตอมยันนะมาทูจอดอบยองเพียงตัวเปลี่ยนลายาเลยดีตัวแต่เปล่าชีวิตเลยมามาเสียชีวิตดีนี่เท่ามาจะมาอีมากังบุกูเล่าเล่าชาวมัวเลยเนี่ยเดี๋ยวมาหัวละเอเดมีมาเนี่ยไม่มีดีเอเชียตัวเสียชาวตัวเองเนี่ยอีจังกูสวยนุยตัวจ้าเลยดีเนี่ยจอดอตัวกูเชื่อมาทับี ตัวจังสุนุยเปล่าสู้จ้าดีมีอากูจ้าอยากเป็นมีอายุอาศัยมาหูดอบีอาชูกาเลยแต่นาเกี่ยวนาแต่หันผิวจ้าดีอาชูกาเลยเชยงอาณาหันผิวจ้าดียาตัวอาพี่น้องมาเก่าใจอยู่หันสาวมีมีจ้าดีกามยาเลยดีจ้าลาโรเลยยินดีรู้เรื่องอีเดบอกูมาสอจอบเป็นเนตีลายาดีมาดีเจ็บไปแม่เลยยินดียาดีมาหูละ เอเดมิวตมีดีมีเมโกกาบอมาแลงเย่แล้วเวียนเอาสักขาเปลี่ยนตัวเลยดีกาดีเชื่อว่าเป็นมีอาวุธดีมีเมดีแต่สกัดจะดักหาโกสวยไปเย่เส้นยืนอยู่หันเพ่สกัดเรียนสูเลยบีฮึลูเรกาเล็กขับไปเลยตัวรู้ปุ่มมันทำยังเอ็งโอยูลาโรราบีตากะเราไม่ใช่เวทีปีนี่หรอเราอยากเจอเจนเดรีปีเอยูยูเลยเอาอยู่เนี่ยเด็กขาดอีอาชีดันพิจนากรอ ประตูก็ตั้งไหนมาเลยลูเรย์กูก็ขับไปเลยมีมีดีเองเดียบยังเวลาเองที่เอาเทียร์ยูลาเลยดีน้าทางดูชีดีพิเศษไม่ชีดีพิเศษที่เอาเทสกับพี่จัดดีก็มีมีเจมเป็นพิเศษมีมีดีสวยสวยเนื้อเต็นท่าต่อปาร์ตี้ลงยี่กูเก้าไก่เองเองแกนเตรียมตัวเว้นตัวมีผิวบีมะยิ่งชีอาเป็นตัวชาวลาเลยดีแต่มีที่นี่เป็นอะไรนี่ตัวเลย ฉันจะตัดตาเองล่ะแล้วก็ไม่ชอบดอกบัวมิมิดีจะเองเล่ามาพี่บีก็เลยเห็นยังกูชูตาจงสกับพี่จันเลยดีตัดตาไปเลยมิมิแล้วน้องไม่ชอบฉันหรอมูอยากทารุแล้วหนุ่ยก็เลยสู้นี่เลยที่นี่ยังนี่เท่าด่าสั้นทุเรศมาไปไม่ช่วยแต่มีอยู่น้องหนุ่ยใจไหลจ่อมิมิดีปาร์ตี้ลงจีทุกคนกันยังเองแกนเตรียมตัววันตัวเลยดี แต่แกรอไม่มีดีตัวบ้างยามมันจะไหนดอกกิสาจ้วยไม่เอาเล่นจะเพี้ยไปลาดอนและสาวพิเศษกูโก้และแขนทาลายเบบีเชื่อใจวิไม่มีเพี้ยนจะมีสการีโก้เลยยังกาตีบีพี่ดีขัดใจไปกูกูก็เลยตั้งไหนส่งพี่เอาไปลาไปถ้าไม่แม่กูหาตื่นรู้ในตัวพี่บีได้สุดหรอไม่รู้มาจ้าวไม่รู้พี่เอาพี่นี่เลยถ้าไม่แม่สิ่งพี่จะไปไหนเลยนั่นคือเนียโปลายเนาะมุ่งใจยาบาจีเม่คุณรอลาบิโอรากาเลยเนเน่ลีน่าจะตัวเดียมาหกล่ะ อีโดเพียงแต่พัลลูดีจีน่าตัวยามีเป็นมาจีน่าลูกอ่ะพาจะไหนมาเลยก้องมาบีมาใหม่
นักข่าวคนนี้นะอุตส่าห์ไปว่าน้องหูเอชเอาเนี่ยก็อันยาอ่ะเปลี่ยวอยู่ตาจะไหนไปเลยมีนี่มีน้องเจ้ากูจีก้าเพื่อนอีเอชเอวาพี่มีลักษณะน่ะมีพยายามแก้ปีกูเส้นสายนี่มีเลยดีเก่งเนี่ยน้องรู้ตัวอย่างเอาเนาะมาช่วยก้าเนี่ยอีเลี้ยงก็ตาสกันยังคอยเลยดีเนี่ยจะจ่อสาต้องเนี่ยปัตตาอยู่แล้วก้าเสี่ยวเนี่ยปัตตาอยู่แล้วก้า ตรงเดียวเนี่ยสูงเว้ยไม่ใช่บ้าบีเฉยมาซะเฉยมาเอียจริงดีหูต่อใส่ยันเดียมาเล็บปากเขียดีมาเส้นเนี่ยนี่บ้าสิเกย์บีบีถูกต้องลูกหลอกกันจีอีเป็นปากกูอยากเขียดีมาเลยเส้นเนี่ยนี่บ้าสิเกย์ยาบีบีเพื่อนเนี่ยไม่รู้อีพี่สองฉันตาจริงดีตัวกูสั่นเลยแต่เส้นนี้นายยังพันดีไปไงตัวโตตัวบัวกูสั่นเลยเส้นตาเสียงกูมูมาจากไหนเกย์บ้าบี แต่เช่นเลยบอกว่าสวยงามเป็นมิวมาซีเซนฉันตาดีเป็นมาเกะนายเกะไปดีก้าไม่ช่วยก้าตัวกูใจหน้าพม่าสวยมากก้ากระทายบอกมาชาไปเลยดีใจเจ้าหน้าคู่กูอยู่ก้าอะไรเต็มแต่เส้นไปดีแต่จูบยาเพียงจะแต่งท่าตัวเชิดเจ้าหน้าพักกูจะบอกตัวชาไปดียินดีตัวบ่ได้อายุก้าทำไมสาขาสิโตจะยุ่ยยุ่ยชาวตัวเลยดีไม่มีเปลี่ยนตัวเป็นที่เนเธอร์มา ยี่อีจะมาอีกค่ะที่ดีตาตาจะเซ็นเกดีถ้าน้าอุตส่าห์เนี่ยแค่มีเสียวรู้จักยี่แต่เนี่ยขนาดกูดีทีมยาจ้าจ้าเนี่ยเนี่ยนี่ยาดีกูยิ่งกูรังเนี่ยตีบ่ายลูกบอกว่าเปลี่ยนแบบมาดูดีเอาเนี่ยเพียงทีมยาจ้าจ้าแต่เช่นเนี่ยยาจริงดีพี่ส่งลงเล่าไปหูตาอ่างไม่มีเลยดีตัวจุ้ยเนี่ยนี่ยาต้องรู้เรื่องอีกบ้างมาเลยฟ้ามยาอาจจะไม่เหมาะสำหรับฉันรู้เรื่องดีแต่เช่นเนี่ยยี่ตัว นี่จะดูว่าจูบันอาทอยเป็นแม่หน้าในนิชาเลยดีรู้เรื่องผ่าตัวแต่เช่นนิชาตันนี้แต่เช่นนิชาเยอะตัวแต่เช่นนิชาตาพิจารณาดีดีก้ามาช่วยดีน้องหนูเนี่ยปามอบกันยากูตุเชิดตัวตัวไปเลยดีซาลีเนี่ยคุณจะลองเนี่ยซาเลติงเนี่ยรับไปซาไหนมาเจ้ามาไม่มาหูละกูยังดีปามยามาเปลี่ยวไป ตัวจุดนี้ดารวยมาสามเพื่อมีเวียมีพี่ต่ออาสามยากูจูซาอยู่กุ้งอังซาตาวเลยดีตีลมามาซาตาวเลยเลยช่อมอแต่เนี้ยใจจวนแต่เนี้ยสูบูแต่เนี้ยกูมาจามาเพื่อจ่ายเอามีพี่เลยดีเนี่ยอีเองตามเนี้ยดีเนี่ยอีจะมาเยอะจวนอาลูกมาจ้าเวนชีดีหูต่ออาชักกูจะยืนจะโยเทและแข่งท่าจ้าเลยดีเนี่ยซาตาวปีต่ออาคามาแข่งจีดีนู่นเนี่ยมอบกันยากู ลายอยากเต้นสีเลยดีมาเข็นจีดียังอีมยันหาโกมองมาจีเป็นประกันยาโกอาตมามีอังกฤษอยู่ใส่เวอาตาอายาอยู่ตัวเลยดีมาเข็นจีดียาวยังเนี่ยมีนาเชื่อมใส่เอาชาวเนเธอร์ดีมาจ้าวาบีโกมาเข็นจีดียังโนเอ็นเวนชีดอเอ็นบอมยาเน่กูลงกูเร่ดาวเดนซงเน่เพื่อไปอีกยูใส่มือโกอาการอยู่ยาจงพิเศษดีดีก้าไม่มีดี แม่เข็นจีโกเอ็นเรียนท่าโลเจมชีดีมาเทนชาดีตัวโตแม่เข็นจีดีพี่เบนี่สวยมิวนิสตัวดีสุดอัจฉริย์แม่มีดีพี่เบอซาโกมโนสันหายเจนโรดีแม่เข็นจีเดียวตีเอ็มามเย่ลีเจนอีอาจารย์เย่มยาพี่เลยเฮ้ตมีซาลูบีตัวเปล่ากูอังซาเย่ละแม่เข็นจีก็ตมีซาลูมาบีเดียไปติงตัวอะไรปีบาบีเมย์ตมีซาลูกงมาเลย ยินดีเอ็นเรียนสก้าอันนี้ส่งเพื่อเลยงี้เซงอารอยินดีตาตมีมีอารมณ์ด้วยสก้าอภิโยสงเพื่อแค่ดีสูเจงโกไม่มีมาจามาจ้าเปลี่ยนเลยตีนี้ยาเลยดีเงี้ยอีเงี้ยเซงบอกว่าแฟนลีดเป็นลูกลูกสาวมิวจอยเวนี่แค่ดีสุรามาสายเวนตีนายดูเดียวจ้ะลูกลูกสาวลูกสาวตัวละนายน่าเล่าจำบูจีราบาชิโอมาเลยฉันตาเจนเนี่ยลูกลูกเช่นดีเลยนายเชียนเวไม่อยากจะเข้ามาบี เงี้ยเซงก็เลยบอกกับลุงเลสวานี่แกยาบีเจ้าคู่อาคาฉันตาสวานี่แกยาตัวเลยเงี้ยเซงบอกกูตาจะจำมาโมมีเลยทุเรศข้าก็สู้ยิ่งผู้บัญชีที่หลังอ่างเงี้ยเจ้าวันนี้สิบเจ็ดเช้าโกเลยมาขันซาจะเตะไปเจ้าคู่รอไอ้ยาโกจู่จังเซนเจนจะเช่นดีเป็นสิบเจ็ดเช้ามีบุญยาเช่นนี้ยาไปดีโอเคยูตาเงี้ยดีเช่นนี้ต้องมีเอเยก้าจู่ตีชินเอโยก้ากูไม่อยากสิเก็บผู้สูงเลย ยินดีตามมากลิ้งเอรูโลเป็นพี่ล้าสองกษัยเงี้ยเซบัวกูกงสงสีเกเบเลมีทุนาวตามมาลูโรโลเป็นลูกชายยงแกยิ่งเพียงลูกบัวจวนป่าวเวงเจนเลเบเลมี
ကဲ၍သာမြင်းသည်ပြေဆုံးချမ်းသာသောမိဘများ၏ဝန်တွင်မဝင်စားခဲ့ရဘူးဆိုလျှင်လည်းရောဂါ၏ဖြစ်စဉ်နှိမ့်ဆက်မှုဖြင့်ငယ်စဉ်ကပင်လူဘဝကိုကြောက်ခံခဲ့ရပေလိမ့်မည်။အတုံးချ၍မရသောခြေထောက်အဆုံးကိုပိုင်ဆိုင်ထားရခြင်းဖြင့်လူတိုင်းဝိုင်း၏အပြင်ဘက်ကိုတစားတစားရောက်ရှိလာခဲ့ရခြင်း ခင်မီစီဝါများနှင့်အင်အားရှိသောအစားအစာများကိုစားသုံးရခြင်းဖြင့်အသက်ဆက်လာနိုင်ခြင်းစာရေးတပ်ဖတ်တတ်ခြင်းနှင့်လိုအပ်ချက်မှန်သမျှကိုအသင့်ရယူနိုင်ခြင်းတို့သည်ငြိမ်အတွက်လူဘဝ၏အပြင်ဘက်မှနေ၍လူတွေကိုကြည့်မြင်သုံးသပ်နေစေဖို့အကြောင်းတရားကိုဖန်တီးပေးတဲ့သို့သာဖြစ်နေပေတော့၏။သို့သောညီသည်လူတွေကိုနှုတ်မှဖွင့်ဟဝေဖန်ရန်အခွင့်အရေးမရှိပါဘဲ။ညီသည်ပွဲကြည့်ပရိသတ်များသာသည်။ ဟောညင်းနှောင်စလို့ပြီးတော့ဗလားစလို့ကောင်းရလားညင်ရလိုက်တာမတ်ရွှေသည်ညင်ဤတက်တော်ဆောင်တဲ့ဘွဲပင်ဖြစ်တော်၏ညင်ဤအစအတောက်အနေထိုင်မှအစာဆေးအချိန်မှန်တောက်ရန်အတွက်ပါတာဝန်ယူပြုဆိုရလေသည်ညင်ငယ်စဉ်ကတော့ညင်အတွက်သူနာပြုဆရာမပါမကစပြပေးရသည့်ဆရာမတယောက်ပါရှိခဲ့သေးသည်ငယ်စဉ်ကဟူဆိုရတော့လေညင်မှလူလောကအပြင်ဘက်သို့ရောက်ခဲ့ရပေပြီ ညင်ဤဘဝဆုံးရှုံးခဲ့ရမှုတွင်ဖေဖေကတူတာဝင်မကင်းဟုအမည်ပင်နောက်သားရလျက်ရှိလေသည်။ညင်ဤကုတူကံပင်ဟုဆိုရလေမလား။မိဘနှစ်ဦး၏အရေးအာဝါဒအောက်မှအေးချမ်းစွာခုံလုံရမည့်အရွယ်တွင်မှဖေဖေနှင့်မေမေတို့ကအစင်မပြေဖြစ်ခဲ့ကြသည်လေ။ဒီတုန်းကမေမေသည်ညင်ကိုပြုစုဆောင်ရှောက်ရမည့်အစားလူမစေစာမပါသောအဖေအတွက်တောကတွင်ဝင်နေခဲ့သည်။ဖေဖေနှင့်မေမေတို့လက်ထပ်ပြီး စိတ်နှင့်ငြိမ်းတို့နှစ်ယောက်ကိုမွေးပြီးချိန်မှာဖေဖေရန်ကုန်ကိုပြန်ပြောင်းသွားရသည်။မိမိသည်သူ့မိဘများရှိရာညောင်လေးပင်မှာကြံ့ရင်လေသည်။ဖေဖေတွင်မရှင်းလင်းသောနောက်ကြောင်းများရှိနေ၍မိမိလိုက်မသွားရင်ကာလအတန်ကြာသည့်အထိဖေဖေကလာမခေါ်နိုင်သောအခါမိမိတော့ကမီလောင်မြိုက်ကမစားနိုင်မအိမ်၌ဖြစ်ခဲ့ရသည်။ငြင်းကိုမွေးရသည့်အခါတွင်လည်းကြွေမွေးပြူးစုနိုင်သည့်အင်အားမိမိမှမရှိတော့ ညင်းသည်မိမိအမျိုးတွေ၏တယောက်တစ်လက်ချီပိုးထိန်ချောင်းမှုအောက်မှကြည်ပင်ခဲ့ရလေသည်ဖိဖိကညင်းတို့သားမီးတွေကိုခေါ်ယူသည့်အချိန်တွင်ညင်းမှာအာအင်ချိနေသောကလေးတစ်ယောက်ဖြစ်၍နေခဲ့ပေပြီဖိဖိသည်လိုအပ်ချက်မှန်သမျှကိုအပြည့်အဝဖြည့်စွမ်းကာညင်းကိုပုံမွေးသလိုမွေးခဲ့ရှာပါ၏သို့သောညင်းအတွက်ကအရာရာသည်နောက်ကျခဲ့လေပြီညင်း၏တွယ်လျပြော့ပြောင်းသောလက်ချောင်းလေးများ ဆူရှာတောက်ပြောင်သောမျက်လုံးအစုံနှင့်ထိုးထွင်းထက်မြက်သောအသိဉာဏ်တို့သည်ညီဘဝအသက်ရှည်ရေးအတွက်များစွာအထောက်အကူပြုခဲ့လေသည်။သို့သောတခါတရံတော့လဲထိုအရာတွေကိုပိုင်ဆိုင်ရခြင်းအတွက်ပင်ဝင်လေးသလိုဖြစ်မိပြန်လေသည်။လောကတွင်ဘာကူမျှမသိမမြင်ရခြင်းသည်ပင်စီစဉ်ချမ်းသာတစ်ခုဖြစ်လိမ့်မည်လားဟုထင်ရောက်ထင်မှဖြစ်မိပြန်လေသည်။မိမိသည်လူအတိုင်းဝိုင်း၏အပြင်ဘက်ကိုရောက်နေ၍သာထို့သို့ တွေးမိလေသလားဟုလဲချိန်ပန်များစွာစမ်းစဲမိပြန်သည်သို့သောမကြမီပါပင်ထိုအတွေးများအားလုံးပြက်ပြဲသွားပြန်လေသည်အချိန်မှန်စားအချိန်မှန်အိတ်ချင်းနှင့်စေဝါမိဝဲခြင်းတည်းဟူသောတန်တရာမှနှင်းမြုပ်ပြောက်ွယ်သွားပြန်လေသည်ညင်းဘာတွေစဉ်းစားနေတာလဲစားလို့ကောင်းရင်လားလို့မတ်ရွှေမေးနေတာအော်ကောင်းပါတယ်မတ်ရွှေကောင်းတယ်မကောင်းဘူးဆိုတာလဲညင်းအတွက်ဘာများထူးလို့လဲ လုတ်ပြီညင်းကပြန်ပြောတော့မယ်စကားအများမပြောလိုက်နဲ့ပြောပြရင်လည်းစကားလုံးတွေကတဲ့အိတ်ကြည့်ကြတာတစ်ခါတခါမတ်ရွှေတို့တော့နားမလဲဘူးမတ်ရွှေသည်ညင်းဤလက်များပစံများကိုစိတ်ရှည်စွာတုတ်တင်ပေးနေလေသည်ကဲညင်းတည်ရတမောအိတ်မလားတချင်းနားထောင်အောင်မလားစားဖတ်မလားအဲ့ဒါတွေလည်းတစ်ခုမှမလုတ်ချင်တော့ဘူးမတ်ရွှေညင်းဒီအတိုင်းပဲထိုင်နေခြင်းနဲ့မတ်ရွှေသည်
ไอ้ชีลูอาลงด้วยมาช่วยดีเงี้ยกูอนาเลยส่งไปพี่เลยดีปีรอมาช่วยกับปัญญาจัดดีอ่ะที่ปัญญาสิดีมาเข็นจิโร่ใส่ดำมาตีเต็มไปมาช่วยดีเงี้ยอีอพวากะโตมาปูไหลเช่นพี่เลยดีมาช่วยดีคนละจันทร์ที่ปัญญาเต็มบุเลยดีมาช่วยรู้เนี่ยดีพรุยามาเนี่ยมีไอ้ใจวิอพวารู้สิโคลงลาโตมาช่วยกูเงี้ยจะปูไหลยาเช่นพี่เลยดี คุณจะรอเงี้ยเลยพอรู้พี่นี่เรามาตีบ่าวมาช่วยเย่สิเลยตีดูร้าเบ้อาเลงเงี้ยเลยเงี้ยเลยกูเลยอยากบอกว่าจูบีมาเก่าหนูพอตัวพ่อมามาเสียมสู้เก็บบ่าวเงี้ยบอกหาตัวเจียมตัวยาละกันเลยลูกอาลงพี่ส่งมาเลยถ้าเป็นแม่มาช่วยเย่คุณจะรอเงี้ยสิเท่ามาเจน่ามุดอิมยานี่เลยเอร่าไปกังมาเลยเนาะ มาช่วยดีสกาวิชิเลียสวาเปียตลาดอนยิงโกอ้าวสวาจีเนมิเลดีมาช่วยดีเองโกยาวลาดีมาลีเนคันชิบีนี่ดีสกาเนลาดีมีดูอบอริมาสู้ดีกาวดีมาสู้สบุเชคุตลอมหามายิ่งดีจะมาอีช่วยลาบีสกาเลชิเลียสวาเปียตลาลีดีตัวนี้อีแตงกาตัวจริงลาเจอีนี่ก็อีเนมาจีเนบี เส้นยี่สิบอะไรชอบด้วยนี่ละกูเว้ยถ้าจำเปล่าร่าถ้าขาดเลยพี่รีบไปเลยทั้งเลยยาอ่างลูกแฟนฉันกูต้อนเลยใจมันก้าวหน้ากูเองยิ่งพี่ไปกันเลยยิ่งเลี้ยงเลยลีกังเลยแต่ยาเรนี่ปูปี้ยังไม่รู้เปล่าท่าเรนี่เฮ้ยยิ่งไปมันต้อนเจนเอาบุยิ่งเดียวเสียใจจ้าเส้นสาบจูบีละหูมาช่วยโซยมีเลยดียิ่งตัวก้าเสียสองท่าบ้ามาตัวก้าจ้าไปมี สิ่งจะจ่าเลยลูกบ้าบงบงเลยตัวมาสุยาดีที่ลูกสูเลยเงี้ยยุบเสียงจีจ่าอย่างละเอ็งด้วยเงี้ยด้วยยุบเสียงจ้าเสียตลอดไม่ไปทาเลยดีแต่ขาดยังจะถูกเต็มยาเลยเงี้ยด้วยป้าพ่อยาเอาแต่เอ็งด่าลงวันจีจ่าดีเงี้ยด้วยทารุ่งมันต้องเชนเอามาช่วยมามีกับพี่เลยที่มาสิเรียบสิอาลงฮะตู้มามีพี่สิเรียบจีเบ้เลย โอเคตู้จะทำยังก็ยุ่งใส่ดูปีหลอดตู้ก็มามาเนี่ยกูตัดใจใครเช่นนี้ละบ้ายิ่งกูรู้ตู้เช็ดตาไปยิ่งหนอดิจะขาดการจุ่มมีเลยยิ่งหนูที่เอ็งจีมันเนี่ยเราไม่ได้เอาบุลาลูกมาหูตาไปยิ่งเย่พี่แกรู้เลยพี่บ้าไปตีได้รู้เลยตีบ้าไปเช็ดเต็มเช็ดได้รู้เช็ดลาลาลุยจีไปยิ่งหนูไม่มีอันไหนน่าขังแกรู้เลยไม่ยากจี มาช่วยดีเชื่อว่าเวียเปล่ามันนี่รอไปยังกูจ้วยกากระไรทายบอกยันเต็มไปเลยดีปีรอเช่าเปลี่ยนไปกูเปลี่ยนตรงลาเกดีนาคุยมีผู้สั่งไปจ้วยไม่มีเนี่ยมาเข็นจีดีจะส่งเดียกูอาจจะแข็งเปลี่ยนในใจเลยดีไม่มีดีทำไมเหงูกูรายเวมันชัดตัวเลยตู้อาศัยมันได้ลงมาใจดีมาเข็นจีก้าไม่มีหน้าจ้าดีอาจจะไม่ลงไปตู้จะพอจ้าตัวลงเปลี่ยนใจดีทูจ้วย มีเนี่ยมาเข็นจีโร่มาจากคณะสก้าเฉยเดียวยาใจเลยดีอากูจีอ่ะงั้นชอบจ่อยงั้นยกตีสมาใจด้ามามาเนี่ยมาเข็นจีอีมาเข็นเชมพูสก้างั้นยังชอบกูเปล่าบีจะต้องจ่อยไหนไหนเนี่ยอ่ะชอบจ่อยรักกูเลยกูก็ใจด้าบีกูอยากจ่ายจังกูตีด้าบ่มีเมย์อีสิจีน่าตัวสก้า มีเมเน่มาเข็นจีดีอีโดเบมาจากคณะกระดาวกระซาพิจารณาเนี่ยเพลิดเพลินมาเข็นจีกาเลยพี่เพย์อีเงยมือเช่าเบาพิจิตโมอควยเจียูดีมีมีกาเลยตู้อ้อสามนาเข็นดีโกเนเน่ลีมามจีนะตีโดเลยอีด้วนใจเวก้าเซมเชนียดีตีจาร์มาตู้รู้มาตีดาวิรนาติยโกเนี่ยเดียวเทเข็นซานียาเลยดีลูเรียอีพาวเปียมูโกมียาบาลเลย ฟ้ามีอะไรติดตัวหันสาวนี่ยัดอีพี่กูยิ่งยินได้มาใจวิ่งขันสาวนี่ยัดอีมาช่วยดีกระไรทายแล้วต้องเลิกกูเอ็งเชื่อตัวเปลี่ยนตัวเลยดีเปลี่ยนไปจนมูมูกางเกงดีเปลี่ยนยืนเล่นสาวผิวเบบีมูตามมวยดูดีย้อนมายังผิวกาเอาไว้ดูเล่นเปลี่ยนตัวจ้าดีเป็นอุเรมาเนี่ยสิเป็นอุโรดีมูแรงจังจุยจ้ากาเป็นผัดจุยเปลี่ยนใจนี่เลยดีพากูมาเนี่ยเนี่ยเนี่ยจุยมันเนี่ยเนี่ย ดูสุราสั่งสายพี่ส่งเลยสุรามาชิบูพี่สิอุตส่าห์พี่ส่งเลยดูไรเลยสิกาฉันตายยาดามาเข้าบูสิเดบอร์ทับพี่ว่าก้ามหัวเลยดูไรเลยพี่สิอุตส่าห์มาฉันตาจับบูจะช่วยจารอเลยไม่ได้ยามหัวเลยไปสิว่าพี่ฉันพี่นี่จะเป็นยังดีรอได้ยามเลยไม่ได้ยามบูสุราเลย
Belu sumpah melai kui. Masih garo, ni dia si terjahsen tua mago, alon soye ni miladi. Ni tuwi ngai ni jengko macai. Pepeo xuan ni si jendi. Taman lulu tuwi bi, taman lulu pepeo si jendi. Ni di kukana ka chuyen tole, ati nyang ama chuyen. Tuta, tuta ka tapu ga, manya kao ni di apim yuri gobe, macakana chung ya tati. Ni ipipi garo, ni da jama yim chuyen bu so lien. Alun tujuan tamat dok lady yang pilih mihu beli si lady. Toto cuma ye cuyun yunya, ati nyampu tamat ni dalahu tujuan siapa pilih lady. Macam segaro, nyengu tiada bobi, mati je jenobi. Tak ada yang pamnya mati ya jengka, bukan di mahu pala. Nasib biru tuan, Yesus demarai sih. Nampak apa ini kau le, sambil api cawa usih.